출근길 곳곳에 비가 내리고 있습니다. 강수량은 오전까지 5mm 안팎이 예상되고요. 특히 고도가 높은 산지에는 눈이 섞여 내릴 수 있겠습니다. 비가 그친 뒤 오후부턴 바람이 강하게 불겠습니다. 동부와 서부 지역을 중심으로 초속 20m 안팎의 순간 돌풍이 몰아치겠고요. 그 밖의 지역에서도 바람이 다소 강하겠습니다. 간판이나 비닐하우스 등 시설물 점검 미리 해두셔야겠습니다. 비구름 뒤로는 한기가 몰려올 텐데요. 제주시의 낮 기온 9도에 그치며 어제보다 9도가량 크게 떨어지겠습니다. 토요일에도 평년 기온을 밑돌며 종일 쌀쌀하겠습니다. 오늘 오후부턴 공기질이 탁해지겠고요. 지역별 기온도 보시면 현재 제주는 8도, 성산은 7도를 보이고 있고 낮 기온 고산 9도, 서귀포 13도, 성산 10도가 예상됩니다. 동부와 서부 앞바다, 남쪽 바깥 먼바다의 물결은 최고 3.5m까지 높게 일겠고요. 풍랑특보가 발효될 가능성이 있겠습니다. 남쪽 해상에선 벼락이 치는 곳이 있겠고 당분간 해안가에는 너울이 강하게 밀려오는 곳도 있겠습니다. 각종 안전사고에 유의하셔야겠습니다. 하늘길도 보시면 현재 시각 기준 항공편은 큰 문제 없이 순항하고 있습니다. 비가 그친 뒤 대체로 맑은 하늘이 드러나겠고요. 다음 주 중반부턴 다시 평년 기온을 회복하겠습니다. 날씨였습니다.